일단 첫 경기부터 이렇게 승리 가져올 수 있게 돼서 되게 기쁜데 또 골까지 기록하게 돼서 더 기쁜 것 같아요. 지금 개막전에 승리한 적이 지금 서울이 좀 오래됐다고 들어서 승리를 가져오는데 최대한 많은 공을 기했다고 하면 될 것 같아요. 아니요, 어제 꿈은 솔직히 매우 불쾌했는데 오늘 이게 경기 결과가 좋아서 다 풀리는 것 같아요. 네, 오늘 첫 경기부터 이렇게 와주셔서 저희가 많은 힘이 됐고 그 힘 덕분에 이기게 된 것 같아요. 다음 경기에도 군반이 찾아주셔서 승리할 수 있도록 힘 주셨으면 좋겠습니다. 감사합니다. 아주 잘하고, 저는 이 경기에서 정말 행복합니다. 우리 팀이 승리하는 것이 중요합니다. 감사합니다. 감사합니다. 많은 지원을 받으세요. 감사합니다. 감사합니다. 아주 행복합니다. 아주 행복합니다. 감사합니다. 많은 지원을 받으세요. 감사합니다. 안녕히 계세요. 다음 시간에 만나요.